고등학교 때 과외 선생님 만나가지고. 뭐라고? 고3 때? 고등학교 2학년 때요. 누나 저 미쳤네. 그 선생님이 먼저 들이댔는데? 진짜로? 야 이 개이쌍! 아까 주먹질 죄송합니다. 잘 만나셨네. 그분이 꼽는 누나의 매력은 뭡니까? 이게 우리가 사실 딴 방송 나가서 우리 얘기를 잘 안 하니까. 맞아. 누나 생각에 혹은 그분 생각에 누나의 매력은 뭐예요? 게임을 같이 할 수 있는 게 매력이었대요. 근데 지금은 돈이 없어서 같이 못. 게임을 같이 할 수 있는 거. 네. 근데 게임을 같이 할 수 있는 사람은 많지 않나? 말은 안 하지만 게임 같이 할 수 있는데 좀 그나마 얼굴이 그렇게 그렇지 와꾸가 않을까? 되면서 게임을 같이 할 수 있는. 게임에서 열받으면 와꾸 한번 봐. 그래. 힐러다 힐러. 확실히 힐러구나. 또 여러모로 힐러인 거 아닐까? 여러모로 힐러다. 그럴 수 있지. 죄송합니다. 아니야. 진짜 이상한데 생각한 것보다 더 이상하네. 그래서 그런 거겠지. 뭐 남자친구가 게임 그렇게 좋아하고 하면은 사실 내 주위에는 싫어하는 여자들이 더 많아. 남자친구 게임 많이 하면은. 근데 누나는 그거를 더 같이 즐길 수 있고 저는 터치가 없으니까 더 편하게 게임할 수 있고 좋을 수 있죠. 너 만약에 술 좋아하는 여자친구가 밖에 나가서 술 먹는 거 아예 신경 안 쓴다고 생각해보면 너무나 행복하잖아. 그렇죠. 그렇지. 그 개념이지 뭐. 같이 먹자는 거 싫어요. 다른 여자랑 먹어야 되는데. 아니야. 따로 먹고 싶어. 이유는 없어. 그냥 따로 먹고 싶어. 근데 집에는 그래도 같이 가요? 집에요? 네. 무슨 소리예요? 그러니까 귀가할 때는 그래도 여자친구랑 가요? 술을 따로 먹고. 술 따로 먹고. 아니요. 왜? 집도 따로 가? 집도 걔네 집이랑 우리 집이랑 반대인데 어떻게 같이 가? 게임이 다른 거야 얘는. 아. 같은 게임을 절대 안 하는 거지. 비교하자면. 집에를 왜 같이 가지? 이거 아니 뭐 그래도 집에 갈 때. 뭐 따로 먹고 따로 먹고 만나서 집에 같이 가? 아니요. 전혀요. 뭐 술 먹으면 그래요? 따로 먹어도 같이 만나서 집에 가나? 그렇지 않나? 진짜. 왜? 뭐야 눈빛 뭐야? 왜? 누나 약간 성격이 연애하면 뭐든 좀 같이 해야 되는 스타일인가 보다. 아니요. 그건 아니야? 집엔 왜 같이 가? 따로 가야지. 근데 누나. 아니 그 뭐냐 원래 그랬던 건 아닌데 이제 하도 따로 보냈더니 집에 안 있더라고. 그런가? 집에서 발견이 안 되고 자꾸 막 다른 곳에서 발견됐다는 친구들의 제보가 이어진다든지. 엄한 곳? 네, 엄한 곳. 그거 어떻게 발견돼? 막 애프터 클럽에서 나의 남친을 봤다는 제보가 이어진다든지. 이런 경우가 옛날에 많았어가지고. 그거 내가 돌파 잘하는데. 너 손흥민보다 내가 더 돌파 더 잘해. 아 그래요? 네. 방법이 뭔데요? 방법이요? 네. 그냥 뭐 우겨야지 뭐. 나 아니라고. 키 크면 다 나냐? 내가 얼마나 흔하게 생겼는데 이러면서 우겨야지. 그리고 최후의 수단으로는 청담동 후루라기 그분이 다시 활동하나 보다. 닮은 사람 다 끄집어내야 돼. 닮은 사람 끄집어내지. 누나 약간 그런 경험이 있으니까 이상형이 좀 바뀐 거구나. 맞아요. 예. 이게 차차 바뀐 거예요. 차차. D인 게 좀 있구나. 네. 누나 연애 많이 했어요? 연애는 아니요. 이렇게 좀 한 번 만나면 길게 만났어가지고 약간 그 M장에서 좀 그래도 연애 얘기를 가끔 했었는데 과거 남자들은 고등학교 때 과외 선생님 만나가지고. 뭐라고? 누나는 인생이 게임이야? 고등학교 때 과외 선생님을 만나서 고등학교 때 네, 과외 선생님을 고등학교 때 과외 해주시던 선생님이랑 만나서 고등학교 때 그 선생님을 한 오래 만나고. 누나 저 미쳤네. 왜? 아니 돈은 엄마한테 다 쓰고. 네. 와. 이거는 내가 일본 거에서 본 건데. 일본 거 뭐? 아니 모르겠지만. 아니 그거 와 누나 되게 재밌다. 누나 되게 재밌는 사람이네. 아니 고3 때? 고등학교 2학년 때요. 충격에 충격. 아니 고2 때. 고2 때 무슨 과외? 수학.
과외 선생님. 우리 하나씩 풀어볼까? 다른 의미가. 더해 우리 하나씩. 나 진짜. 그래가지고 그 선생님 몇 살이었는데? 그 선생님은 제가 18살 때 23살. 와. 이거 얘기해도 돼? 왜요? 누나 주로 플러스 마이너스 5을 좋아하는구나. 그렇네요. 그러고 보니까 그렇게 됐네. 그러네. 예. 아니 그 선생님이 먼저 들이대진 않았을 거 아니야. 그 선생님이 먼저 들이댔는데? 진짜로? 네. 어떻게? 하나씩 풀어볼까? 어떻게 들이대? 아니 이제 둘이 있을 시간이 많으니까. 누나 무조건 둘이 뭐 같이 붙어만 있으면 일단 전부 나버리네. 그러게 왜 이렇게 쉬운 여자였지? 아니 그래. 생각해볼까? 선생님이 야 23이면은 대학생 새내기도 아니야. 그래. 군대 갔다 왔을 것 같은데? 맞아요. 그때 그러니까 이제 뭐지? 방위였어요. 그래가지고 부업으로 과외하면서 어떻게 들이대? 그냥 뭐 이제 수능 100일 남아서 100일 기념으로 바다를 보러 가자. 야, 이 개이 쌍놈새! 미쳤다. 그러고 막. 그래서 좋아요 그랬어? 누나도 호감이 있으니까 그랬겠네. 근데 뭐 사실 뭐 고등학생 입장에서 대학교 선생님이면 되게 멋있어 보이죠. 그렇지. 그때는 되게 커 보이고 멋있어 보이고 또 과외해주니까 어느 정도 이제 좋은 대학교고 그래서 바다 보러 가자 그래서 그 권위에 알겠습니다 이러고 갔어? 그리고 막 사실 그때 뭐 여러모로 얘기하면 뭐 여러 매력 포인트가 있었으니까. 와. 오래 만났어요. 그래서 얼마나 만났어요? 오래 만났어요 좀. 한 9년? 9년 10년? 진짜? 아까 주먹질 죄송합니다. 잘 만나셨네. 알겠습니다. 길게 대단하신 분이네요. 이렇게 장기연의 9년 10년 나 처음 들어봐. 살면서. 진짜요? 진짜 나도 처음 들어봐. 네, 그 정도. 와 9년 10년이면 누나 그러면 20대 초중반을 그분이랑 다 보냈겠네. 네, 너무 왜 그랬을까. 돌아가고 싶어요. 아니 근데 그분만 사귀었는데 약간 D인 적이 있다는 거는 그 후야 아니면은 그분도 근데 되게 특이했고 그분이 약간 집착남. 굉장한 집착남 스타일이었고 어쨌든 D인 거는 그 후였죠. 그 후였고. 네. 근데 그분이 집착할 수밖에 없었을 것 같은데 나는? 왜? 왜냐면 내가 학생 때 봤잖아. 그렇지. 나는 성인이었고 학생이었잖아. 그렇지. 그럼 난 대학 문화를 다 알지. 알잖아. 뭔 짓 하는지. 근데 얘가 내 여자친구 대학을 가. 그러면 얼마나 누나 무슨 누나 여대 나왔잖아. 여대였어요. 여대여도 이제 뭐 미팅 엄청 많이 해, 여대. 프로치가 있을 거니까. 특히 여대가 오히려 미팅이 많이 잡혀. 적극적이고 서로. 그러니까 이제 그런 문화나 그리고 술자리만 가도 대학생들이 헌팅이 제일 활발해요. 연대 과자 믿고 아카라카 하면은 바로 그냥 그냥 알지. 나 신촌에서 있었잖아. 그렇지. 그러면 5살 차이니까 누나가 20살 딱 됐을 때 20살, 21살 때 그분은 이제 25, 26. 그렇지. 그래서 집착하고. 네. 그리고 잘 견디고 오래 사귀었네요. 네, 오래 사귀었습니다. 잘해줬으니까 또 그렇지. 그만큼. 네. 잘해줬으니까 그렇게 만나지 안 그랬으면 9년 10년 어떻게 만나냐. 맞아요. 명민주 씨 9년 10년 만나본 적 없잖아요. 9일 10일은 있어요. 9일 10일까지 만날 수 있습니다. 그게 한계예요. 그렇지. 그것도 힘들어요 사실. 제일 오래 만나는 게 얼마세요, 두 분? 진짜로? 네. 진짜로? 네. 너 얼마야? 오히려 얘가 양아치야. 진짜 솔직히? 네. 난 지금이 기록 경신이에요 매일. 그래. 뭐 얼마요? 6개월? 지금 한 1년 반 됐나? 오. 나 항상 1년을 못 넘겼어. 1년 되면은 아예 그냥 질려요? 차도 곧 바꿀 거야. 나는 1년, 모든 게 1년이 안 되더라고. 1년. 1년 지나면 약간 뭐가 지겨워? 식상해? 아니 뭐 지겹고 식상했다기보다는 지겨워요? 그렇게 지겨워요? 아니, 뭐가 지겨워요 구체적으로? 아니 1년 때쯤에 항상 그 권태기가 왔지. 패턴이 패턴이 식상해져서 그 커리큘럼화 되니까. 그치. 맞지. 매번 그렇지. 똑같은 똑같은 사람과 방식으로. 항상 같은 데이트 뭐 이런 거 얘기하는 거니까. 그럼 그쵸. 다른 게 뭐 있어요? 너 저는 4년 반. 오, 그래도 길게 만났네. 만나면 길게 만나요. 근데 어. 사귀질 않아요.
그러니까 한 번 사귀면 오래 사귀는데 그게 힘들어요. 사귀질 않고 그냥 응? 먹보. 여러분, 신고 좀 해주세요. 이게 무슨 피해자의 눈물이 증거입니다. 아니 그런 게 아니라 뭐 수산이는 워낙 잘 아니까 저는 굳이 사귀어야 되는 이유를 잘 모르겠어요. 왜 이걸 약속을 하고 왜 서로 책임을 지고 부담을 가지는지 잘 모르겠다는 거죠. 그러면 사귀어야 되겠다고 생각했던 분들은 왜 사귀셨어요? 미래가 좀 생각이 되는 분들. 내가 이 사람의 미래를 그리고 이 사람이 나의 미래를 무언가 약속할 수 있겠다. 난 이거는 진짜 엄청난 큰 책임감이라고 봐. 근데 그냥 홍대 가면은 뭐 술 한잔 하면서 오늘부터 1일 할래? 막 이런 거 있잖아. 나 그거는 매우 의미가 없다고 보거든. 구두 계약이잖아. 그렇지. 그거 아무 의미 없지. 그러니까 애초에 그런 의미 없는 약속 안 하려고. 근데 뭐 만난 분들이 다 네. 그렇게 이제 정말 진심으로 미래가 보인다 하는 분들만 만났다 했잖아요. 그분들 중에 한두 분은 오빠 나 이런 거 싫단 말이야. 알아서 사귀 있어. 난 저렇게 산티하게 안 해요. 그럼 고급지게는 어떻게 하는 거야? 좀 보여주세요. 아니야 나는 일부러 나 진짜 양심적인 사람이야. 난 날라리 맞거든. 근데 여러분 이거 보시는 나의 썸녀도 있었을 거예요. 전에 지나가신 분들도. 제발 나는 봤으면 진짜 좋겠다. 양심적이야. 왜냐 나는 어떤 거를 빌미로 그러니까 사귀자는 거를 빌미로 무언가 다른 행동을 같이 얹지 않아. 그러니까 그럼 그냥 스킨십을 그러니까 사귀자 이러고 스킨십을 하지 않아. 그거 기만이잖아. 그냥 정면 돌파하지. 만약에 근데 이렇게 하면 우리 사귀는 거야? 이러면 바로 그냥 발 뺍니다. 그럼 안 해도 돼. 이렇게. 그게 맞는 거지. 근데 보통은 그렇게 물어보진 않잖아요. 누가요? 여자가. 여자가요? 네. 물어봐요. 그래요? 무슨 사이냐고 물어봐요. 왜냐면 딱 봐도 먹방. 야, 너 네 입으로 그만하지 마. 왜? 나는 나는 누나가 하니까 그대로 전달하고 옵니다. 난 피해자예요. 아까 피해 입은 거 보셨죠, 여러분? 난 피해자예요. 민준아 걱정하지 마. 내가 잘라줄게. 아니 나는 딱 봐도 약간 이미지가 안 사귈 것 같잖아. 아니 막 약간 그래도 약간 자아 성찰이 되네. 나는 메타인지가 뛰어나. 맞아. 정확하게. 그러니까 뭐. 그러면 누나는 한 번 사귀면 그래도 장기 연애를 많이 했으니까 네. 우리는 못 해봤잖아. 누나가 알려주는 장기 연애 꿀팁 있어요? 그리고 이렇게 하면은 그래. 그래도 안 싸우고 오래 사귀더라. 맞네. 장기 연애 굳이 할 필요 없는 것 같아요. 왜? 장기 연애를 사실 가능하면 많이 만나고 진짜? 아니다 싶으면 빨리 헤어지고 그러는 게 좋은 것 같아요. 그리고 가능하면 다양한 사람을 만나보는 게 좋은 것 같아요. 누나는 지금도 3년 만나고 무슨 소리야 지금 누나. 누나는 앞뒤가 하나도 안 맞잖아. 왜? 그거에 지금 장기 연애 이거 약간 스님이 고기 많이 드시고 원래 다 제 똥은 못 닦는 거야. 와. 제 머리 못 깎는 거야. 쟤똥 못 닦는 그럼 누나 남이 닦아줘. 쟤똥 못 닦는 닦아주시면. 아니 장기 연애하면 그 단점이 좀 후회되는 것들이 아쉬운 것들 이런 거 있을 거 아니야. 아니 뭐 나름의 가치는 있을 수 있는데 좀 저 같은 경우에는 그때 아쉬웠던 점들을 잘 개선을 하더라고요. 다음 연애. 그러면은 사실 많이 하면 많이 할수록 개선이 되는 거니까. 좋은 사람을 더 만나볼 수 있는데 강화가 계속 되는데 네. 2강화, 3강화 이렇게 네. 되는데 많이 못 만나봐서 맞아요. 업그레이드를 네, 못했다. 부인첸을 하기 위해서는 사실. 근데 사실 안 그런 사람들도 있죠. 계속 나쁜 남자만 계속 만나는 애들도 있더라고. 그러면 좀 문제가 있긴 하죠. 그렇지. 네. 그런 사람들 특징이 있어, 맞아. 대신 그러면 누나는 이 장기 뭐 아쉬움이 있을 수는 있지만 장기 연애 그럼 장점은 뭐야? 그래도 오래 이렇게 만나니까 좋은 건 이런 건 있다.
오래 고민하면 안 없네. 된다. 오래 고민하면 안 된다. 바로 나와야 된다. 성병에 덜 노출된다. 아 이거 진짜 매우 의미 있는 얘기. 그래? 이거 진짜 매우 전 의미 있는 진지하게 얘기야. 그렇게 생각해요. 진짜? 진짜로 네. 맞지. 네. 맞습니다. 맞습니다. 정답이에요. 너 걸렸어? 아니. 그게 아니라 이거 진짜 왜냐면 다른 나라에서는 해외에서는 이 성병이라는 거에 매우 예민해요. 근데 우리나라에서는 이게 예민하지가 않아. 그 약간 그런 말씀하세요. 제가 뭐 잘못했습니다. 아니요, 옹호해줘서 너무 좋아. 아니 진짜로 이게 근데 이런 거를 얘기하는 것 자체가 한국에서는 약간 조금 뭐 약간 그런 문화가 있는 것 같아. 내가 받아들이기에는. 근데 이거 매우 중요하거든. 근데 한 사람이랑만 오래 사귀면 사실은 뭐 걸릴 일 별로 없지. 왜요? 걸렸어요? 아니요. 아, 내가 너무 당당하게 말했네. 놀랬어요. 이거는 건강, 위생 뭐 이런 거니까. 위생. 무분별한 파트너를 가지는 건 맞아. 건강에 좋지 않습니다, 여러분. 네. 이거 매우 진짜 좋은 장점이네. 근데 나는 그럼 누나는 결혼하면은 되게 잘 살긴 하겠다. 그게 습관화돼 있으니까 한 사람과 오래 그래도 만나는 게. 그런 것 같아요. 그치. 결혼에 대해서 이 사람이랑 어떻게 평생 같이 살지 이런 불안감은 없잖아. 그런 건 없는 것 같은데 굳이 결혼을 해야 되나? 사실. 네. 왜냐면 결혼 제도에 굳이 아기를 낳을 게 아니면 사실. 나랑 비슷하네. 그래, 똑같네, 마음이. 나랑 똑같네. 야, 이거 둘이 맞네. 저랑 완전 똑같은 거야. 네. 사귀자는 것도 나는 하나의 약속이고 결혼 제도도 하나의 약속이잖아. 법적인 테두리만 다를 뿐이지. 그럼 나는 굳이 그거를 왜 서로 좋으면은 뭐 만났다가 헤어지고 이 마음이 중요한 거지. 그쵸. 그래. 근데 이게 확실히 내가 느꼈어. 메신저가 중요하네. 내가 이런 똑같은 얘기를 하잖아. 자아성찰 오늘 저 하나 배우고 갑니다. 메신저가 진짜 중요하네. 내가 똑같은 얘기를 해도 저는 결혼제도의 필요성 굳이 이거를 법적으로 이렇게 이러면은 저 새끼 저럴 줄 알았어. 저놈 저거 이럴 텐데 누나가 하니까 합리적인 사람이니까. 아니 제가 하면 노처녀의 바람이라고 할 수도 있어요. 아니야. 메신저가 매우 중요하다. 정확하다. 나도 명민준이 딱 그 얘기했을 때 달리는 댓글 딱 떠오르는 게 네가 60까지 한식 포장 가서 놀 수 있을지 봐라. 아니 막 그래 막 내가 막 그런 얘기를 하면 사귀는 거 막 결혼 막 그런 거 불합리하다 막 이렇게 얘기를 하면은 저 새끼 저거 노는데 여자한테 써먹는 멘트 그대로 쓴다고. 근데 가영이 나가니까 확실히 좀 다르네. 그럼 누나는 만약에 가능하다면은 그냥 굳이 결혼 안 하고 좋은 사람이랑 같이. 저는 그런 게 좋은 것 같고 사실 막 결혼하면은 둘이 신뢰만 있다면은 결혼을 해서 얻는 이득이 있다면 하는 거고 예를 들면 뭐 청약이라든지 맞지. 그런 데서 이득이 있다면 하는 거고 뭐 아니면 굳이 할 필요 없고 그거 외에는 뭐 불편한 게 더 많은 것 같아요. 네. 그럼 만약에 그런 혜택이 있어서 네. 그래도 결혼하자 이렇게 됐어. 그러면은 그냥 신고만 하겠다는 거야? 아니면 신고만 하겠다는 거예요. 식은 안 하고? 네. 이것도 나랑 똑같네. 나도 시가 아예 안 하고 싶거든. 맞아요. 그 과정이 너무 괴로워. 그 과정에서 빠그러지는 대표적인 또 사람들이 있잖아요. 근데 요 얘기를 줄기차게 우리 엄마한테 20대부터 했거든요. 그런데 엄마는 많이 받아들이시긴 했는데 아직도 이제 본인이 뿌리신 게 많다 보니까 슬퍼하긴 하고 계세요. 아니 그것도 그렇고 네. 내 자식이 결혼식 하는 거를 또 보고 싶어 하시는 맞아. 또 뭐 외할머니 외할아버지 뭐 친할머니 친할아버지 친척들 또 엄마 아빠 이게 자식 하나 딱 보내는데 이게 딱 의미 있는 상징적인 또 날이기도 하니까 그런 생각 가진 분들이 꽤 그리고 그것도 있더라. 아직까지 우리나라는 이게 식을 안 하면 뭔가 도둑 결혼이라고 생각하더라고요. 맞아. 부모님들은 그 걱정도 하시더라고요. 이게 또 가족과 가족끼리 또 하는 거니까 그렇지. 불편한 점이 꽤 많죠. 그럼 누나가 봤을 때 너무나 완벽한 남자고 너무 괜찮은 남자야. 이 사람이랑은 진짜 평생 뭐 같이 지내면 너무나 좋겠다 해. 근데 딱 하나 식을 하자 그래. 결혼식 하자. 그냥 남들이 하는 것처럼 하자. 그러면은 그거는 받아들여 줄 수 있는 거야? 아니면은 설득의 과정이 있어야 돼? 하자 그럼 할 것 같은데? 그거는 좀 타협을 할 수 있는 문제인 것 같아요. 예를 들면은 뭐 나는 근데 이런 부분에서
그게 대화가 되는 그래서 난 성격이 중요한 것 같아. 그러니까 나는 근데 왜 나는 식이 필요 없다고 생각하는지에 대해서 얘기하고 만약에 그럼에도 불구하고 해야 되겠다고 하면은 뭔가 엄청나게 약식으로 하자든지 조율점을 찾아야지. 그럼 게임 안에서 길드만 모아가지고 완전 좋지. 온라인으로 하자 온라인으로. 리니지에 꽃 뿌리면- 대성당 있어요. 대성당인데 리니지. 아, 대성당 대성당에서 있어. 예. 온라인 결혼식. 네, 완전 어. 좋지. 아 그러면은 결혼식은 온라인에서 하는데 실제로 화면 앞에서는 추리닝 입고 이렇게 헤드폰 쓰고 하면서 마라탕 먹으면서 그냥 결혼하는 거예요? 메타버스 느낌으로. 혼인서약서. 완전 좋지. 나 온라인 초대해서. 온라인 결혼식. 근데 내 주변에는 누나 같은 스타일이 없어서 되게 재밌다. 이런 얘기 듣고 누나 하는 되게 것도. 독특하다. 독특해. 아 그래요? 누나 되게 독특하네. 근데 요즘에는 이렇게 생각하는 사람들 많지 않아요? 우리가 좀 일반적이지 않나? 우리라도 왜 우리야? 하지. 아니 이렇게 요새는 약간 결혼 좀 안 하는 사람들도 많고. 아 그렇죠, 그렇죠. 그렇지. 네. 되게 사회화된 이상한 같아. 사회생활이 가능한 도라이. 아니 사람 초대해놓고. 아니야. 좋은 의미로. 좋은 의미로. 네. 장원이 형이 왜 가영이 누나 좋아하는지 알겠다. 어. 왜냐면 사람으로서 되게 좋아하더라고. 가영이 진짜 아, 사람 진짜요? 좋다. 나한테 칭찬 되게 많이 했어. 음. 그래서 가영 누나는 진짜 같이 오래 방송했으면 좋겠다 이런 얘기 하더라고. 그러니까 왜냐면 다른 사람들 나오면는 물론 다들 열심히 하려고 하지만 사실 이제 비슷한 얘기들이 많을 때가 있거든. 맞지. 근데 누나는 약간 쟤 뭐야? 약간 이런 얘기들 하니까 재밌지. 방송인으로서 최고지. 독특하고. 누나 실제로 좀 착해요? 좀 착해. 아니요. 누나 안 착할 수도 있어. 착해요? 안 아니요. 착해요? 본인이 살면서 해본 것 중에 제일 나쁜 짓. 내가 해도 좀 이런 거 심했나? 방송용으로. 저 많이 얘기했었는데 음. 그 클럽에서 머리 어깨빵 해가지고 머리 뽑히도록 싸운 싸웠어? 거. 네. 얘기 많이 했었는데. 너 그래가지고 머리가 피떡해져가지고 너무 심하게 서로 땡겨가지고. 다른 여자랑? 네. 진짜 어떻게 머리 얻었어? 뽑히는 줄 알았어요. 어떻게 얻었어? 몰라요. 술 너무 많이 먹었었나 봐요. 어렸을 때 훨씬. 네. 와. 어디서? 옥타곤? 옥타곤이었던 것 같아요. 와. 네. 옥타곤 거기 전쟁터였거든 네. 그때는. 누나 성격이 진짜 있구나. 피떡. 어깨빵을 그분이 해서. 그게 둘이 그러니까 마주쳤는데 사실 옆으로 피하면 되는데 서로 안 피했던 것 같아. 누나는 왜 안 피했어? 모르겠어요. 술 네가 먹으면서 자존심. 피해라. 네가 피해라. 네가 피해라. 네가 비켜라. 약간 전투 본능이 있네. 네, 그랬던 기억이 납니다. 그래서 딱 했는데 걔가 뭐야 이래가지고. 뭐야 이러면 뭐야 하면서 이제 머리부터 와. 뭘 그랬을까요? 그러고 어떻게 마무리가 어떻게 됐어? 기억이 안 납니다. 경찰서 가는 기억이 안 납니다. 이제 서까지 가서 기억이 안 나. 해가지고 이제 쌍방이지. 쌍방으로 해가지고 잘 합의가 된 것 기억이 같습니다. 안 납니다. 와, 근데 누나 진짜 야 에피소드들이 그때 근데 어렸으니까. 네, 어렸으니까 지금은 안 그럽니다. 그럼 지금에는 네. 그런데 클럽을 안 가잖아요. 지금은 아예. 지금 입밴 아닌가? 아니야. 돈 이때는 내면 되나요? 응, 나 지금 테이블 테이블 200, 빌려서 200짜리 잡으면은 네. 될 것 같아. 이제 테이블 빌려서 하려고요. 아 그럼 요즘은 옛날에는 클럽 가서 놀았으면 요즘은 뭐 하고 놀아요? 요즘은 게임하고 애니 보고 애니 보고 웹툰 보고. 클럽은 언제 끊었어요? 클럽을 마지막으로 간 게 저의 친한 선배가 이거야? 결혼하기 전에 결혼하기 전에 우리 여기서 둘, 셋. 오늘 무슨 까영 누나 재밌지. 누나를 왜 형들이 지켜주는지 알겠다. 그러니까 다들 이거 방송 나가면 안 되는데 이런 걸로 방송하는 경우도 있잖아. 나도 마찬가지고. 근데 누나는 이게 방송이 되나 싶어 그냥 또 그래? 알아서 이름 말 안 했잖아. 그래. 새로운 유형이네. 새로운 유형. 야
재밌네요. 누나 술은 마셔요? 요즘에? 술 요새 근데 많이 안 마셔요. 전에는 몸이 좀 안 받죠. 네. 예전에는 30대니까. 많이 마셨는데 예전에는 막 많이 마셨죠. 근데 SBS 아침 방송 2번 펑크내 두번 하고 펑크도 냈어? 펑크 낼 뻔 하고 뻔하고. 3번 펑크 내면 잘릴 것 같길래 그 다음부터는 좀 안 마십니다. 와. 예전에 한창 누나 놀았을 때 우리가 한창이었을 지금 상황에서 만났으면은 재밌게 놀았긴 했겠다 다 같이. 뭐 정우 때 들어가 그랬어요. 어? 술 많이 마실 때는 정우에 애프터클럽 정우까지 갔다가 마시고 12시에 들어가? 노래방 갔다가 와. 누나 진짜 열심히 놀았구나. 네 열심히 놀았습니다. 와. 대단하다. 누나. 아니 근데 그때 누나가 말할 시기는 그때 9년 남친이랑 겹칠 시기인데? 왜? 나 탐정이야! 집착할 만하네. 아 근데 처음에 안 그랬어요. 음. 근데 그러니까 반항심이 생기는 거야. 이거 봐. 아까 MBTI 반항적 기질. 와, 집착하니까 반항 생겨. 네. 아 잠깐 그렇게 궁금하지 않고 그렇게 안 하고 싶은데 자꾸 너무 가두니까. 와, 누나가 나랑 성격이 진짜 비슷하구나. 나 지금 들으면서 놀라고 있어. 왜요? 사상과 성격이나 모든 것들이 나랑 너무 비슷해. 나도 나한테 집착을 아예 안 하잖아? 네. 내가 오히려 알아서 잘해. 네. 근데 조금이라도 나를 뭔가 캐려고 하잖아? 죽어보자. 죽어보자. 네가 이기나 한 번 캘 때까지 캐봐. 네가 이거 캐나 보자 하고 진짜. 미친 듯이 놀고 일부러 걱정시키고 그러고 만나면 또 더 잘해줘가지고 더 집착하게 만들고 또 잠수 타고. 성격이 되게 나쁘네. 나는 강강약이야. 갔다니까? 되게 나쁜 애가 아니고. 미러링이야. 거울 치료 오늘 의미 있는 시간을 보내고 있습니다. 거울 치료. 악질이네 악질. 그래서 누나가 성격 둥글둥글하고 딴짓 안 할 것 같고 찾는 것도 나랑 똑같아. 진짜? 야 그러네. 완전 똑같아. 나도 약간 나가서 술 먹고 연락 두절 뭐 남자 좋아하고 이런 애들 아예 안 만나거든. 그런 애들이랑은 아예 상종을 안 해. 그런 낌새가 보인다. 바로? 와. 내가 친누나 같다고 느낀 건 유다현 이후로 처음. 비슷한 카테고리 유다현, 박가영, 야, 특이한 사람들. 근데 오히려 그래서 누나는 다현이 누나랑 친해질 수 없을걸? 그래요? 왜요? 한번 뵙고 싶은데. 다현이 누나. 아니야. 괜찮을 맞을 것 같아? 괜찮을 것 같아. 우리 같은 부류는 친구로서는 좋아. 근데 이제 이성으로서는 조금 피곤하지. 그치, 피곤하지. 그리고 약간 둥근둥글한 성격 좋아하는 것도 내가 뾰족하고 내가 예민하니까 약간 좀 둥근 사람 좋아하는 것도 있어. 맞죠? 전 둥글한데요. 둥근데 어깨빵에다가 머리 빡빡으로 그거를 잡고 싸워. 둥근 사람이 머리 끄댕이 잡다가 다 둥글려지겠다 이렇게 머리가. 특이하네. 진짜 명민주랑 비슷하다. 완전 똑같아. 결혼식에 대한 생각 누나 예를 들어 식당에 갔어요. 근데 10시 마감이야. 근데 한 9시야. 근데 뭐 술 먹고 뭐 할 게 아니라 간단하게 밥만 먹을 거야. 네. 근데 9시에 식당 들어가는데 약간 이제 자기네들 빨리 마무리하고 갈라 그랬는데 저희 지금 마감해야 되는데 하면서 막 애매하게. 애매하게. 근데 저 뭐 이제 마감 시간 얼마 안 남았어. 주방 마감인데 곧 마감인데 괜찮으세요? 계속 물어봐. 그럼 누나 그냥 죄송합니다 하고 나가? 아니요? 당연히 아니죠. 10시까지. 와! 우리 친누나를 찾았어. 야, 여러분 친누나입니다 진짜. 한번 그런 적이 있었어요. 네. 수산이랑 같이 이제 식당을 가는데 뭐 말씀드린 대로 영업 종료는 10시야. 주방 마감은 9시 반이야. 맞아. 그래서 네이버에 그렇게 써 있어서 우리가 9시 25분에 갔어. 그랬는데 저희가 주방이 9시 반에 마감인데 뭐도 안 되고 저것도 안 되고 이래. 근데 나는 거기서 만약에 앉으세요. 근데 저희 마감인데 이렇게 좀 친절하게 했으면 나는 그러면은 그래요? 그럼 저희 다음에 올게요. 이러고 나갔을 거야. 근데 앉지 말라는 식으로 얘기하니까 부당한 거야. 맞아, 부당하지. 30분에 주방 마감 써 있고 난 25분에 갔어. 근데 서로 사람 사는 거니까 배려할 수 있지. 근데 여기서 날 먼저 배려 안 했잖아. 나 약간 기분 나쁘게 만들었잖아. 맞지.
기분 나쁘게 만들었잖아. 너무 합당한데? 그러니까 오히려 그때부터 죽자. 같이 죽자. 9시 59분에 나간다 내가. 59분 59초에 딱 결제하고 난 그게 나간다. 맞지. 그래? 그래서 수산이가 너한테 진짜 지랄 맞다. 딴 데 가면 되지. 어쩌고 저쩌고 막 이랬던 거야. 그래가지고 형도 성격 진짜 특이하다. 나 놀랬어. 그냥 나가면 되지 이랬는데. 그러니까 아니 근데 이게 맞는데? 와. 아니 근데 이거는 보통 이렇게 생각하는 사람들도 많지 않나요? 아니야. 그러니까 저는 왜 너무 안절부절했냐면 내 성격으로는 그냥 조금만 그러니까 그때 이제 이모님이 진짜 부당하게 좀 얘기하긴 했어. 되게 불편하게. 근데 나였으면은 이 기분 느끼면서 굳이 앉아서 먹느니 그렇지. 나 그냥 딴 데 가야겠다. 뭐 알겠습니다 하고 나갈 것 같은데 갑자기 내가 형 가자 하고 봤는데 옆에서 네이버에 그러면 왜 이 시간으로 해놓으셨나요? 저희가 지금 늦게 온 것도 아닌데요. 아니요. 저희 뭐 고기도 언제 뭐 고기도 안 되고 뭐 다 안 된대. 근데 저희 냉면 먹을 거예요. 아니 근데 내 남자친구 같다. 내 남자친구가 맨날 이렇게. 어. 그럼 저희 그냥 할게. 내가 맨날 따박따박 하시고. 와, 진짜 피곤하겠다. 남자친구분 최고입니다. 와, 얼마나 피곤한지. 난 그때 체할 뻔했어. 결국 앉아서 먹는데 하나 갖다 줄 때마다 땅이 꺼져라. 나 그럼 더 당당해. 더. 야 둘이 진짜 남매해라. 야, 이거는 남매다. 진짜 죽어보자 스타일이구나. 오히려 나는 이렇게 친절하고 그러면 오히려 내가 더 미안해. 맞아. 근데 미안하죠. 강하면 난 강인 거야. 죽어보자. 진짜. 근데 누나랑 나랑 다른 점은 이겁니다. 나는 메타인지가 그만큼 뛰어나. 그래서 내가 약간 지랄 맞은 것도 알아. 독특한 것도 알아. 그래서 메타인지가 정확하게 돼 있는데 너는 아니야 약간 우리는 합리적인 거예요. 여기는 저보다 더 강화된 도라입니다. 그렇지. 네, 한 발짝 더 강화된. 야, 근데 누나 같은 성격도 내가 명민준 옆에 있는 것처럼 남자친구가 좀 잡아줘야 돼. 왜냐면 명민준은 이런 걸 내가 알기 때문에 비슷한 상황이 딱 느껴지잖아. 근데 바로 가만 있어. 지랄하지 마. 내가 얘기할 때 가만 있어. 그럼 막 옆에서 막 제발 가만히 있어. 내가 알아서 할게. 그러면 또 가만히 있긴 있거든. 전에는 막 술집에서 누가 막 소리 지르고 막 시비 걸듯이 한 거야. 근데 명민이 갑자기 그때 또 얘 특이 숨을 한번 크게 마셔. 여거 한번 지랄 나겠구나. 그럼 나 바로 가만히 있어. 가자 우리가 차라리 가자. 남자친구가 누나 제일 말릴 때 있어요? 말릴 때요? 말릴 때나 조금 이렇게 자기야 좀만 자기 하지 마. 나 그 얘기 되게 많이 들어. 이 얘기. 누나한테? 네. 어떤 목소리 경우에? 좀만 낮춰. 항상. 진짜. 네. 가끔씩 밖에 나갔을 때 쌈딱이구나. 지금 목소리 커. 지금 목소리 커. 박수산 역할. 내가 지금 목소리 낮춰. 이러면서. 우리 남자친구 잘하고 있어요. 세상을 아름답게 만듭니다. 당신이 있어 우리가 평화가 있는 겁니다. 그렇죠. 네. 언성이 높아지는 경우 뭐 있는데 누나가 어떤 게 있을 때 부당하다고 느끼는데? 지금 이런 상황들이요. 어. 네. 그리고 뭐 약간 옆 테이블에 분명히 내가 먼저 주문을 해. 돌아버리지. 누나를 돌아. 흰자밖에 안 보이지. 네. 옆 테이블이 먼저 나온다든지. 그럼 그건 얘기해? 누나는? 그럼요. 뭐라고? 옆 테이블이 먼저 내가 먼저 주문했는데 옆 테이블에 먼저 나온 것 같다. 이제 그러면은 이모님이어서 그래요 하고 그 사람 옆 테이블에서 집게로 고기 들라고 했던 거 다시 갖다 줘. 그러면 그냥 그거 그대로 뭔가? 그거는 아니죠. 그러니까 굽진 않았고 먹으려고 이렇게 쫙 하려고 했어. 근데 얘기했더니 아이고 미안해요 옆 테이블에 얘기하고 그거 이렇게 다시. 그렇게는 아니에요. 그렇게는 그렇게 미안해 하시면 괜찮아요. 미안해 하시면 괜찮지. 근데 뭔가 내가 그러니까 이런 거지. 우리 성격은 뭐냐면 나는 합리적인 요구를 했다고 생각하는데 상대방이 불합리적으로 나와. 그럼 나는 아예 그게 불합리로 가겠다. 불합리의 극으로 한번 죽어보자. 약간 이런 느낌인 거지. 합리와 친절로 나는 갔는데 거기서 그렇지. 잠깐 약간 족밥으로 보네. 예. 예를 들면은 저 핸드폰 같은 거 예전에 용산에서 한번 샀는데 그게 14일 이내에는 어떤 조건 없이 환불을 해줘야 되거든요. 근데 안 해주는 거야. 얘 나 만만히로 보고 나 그 앞에서 이틀 동안 시위했잖아.
와. 어떻게 시위했는데? 계속 해달라고 찾아와서 안 응. 바꿔주길래. 진짜요. 어떻게 했어? 자 용팔이 해봐. 아니 계속 그러니까 진짜 가서 그 걔 영업하는 동안 그 가게 가가지고 계속 따지고. 얘 용팔이한테 해봐. 용팔이. 그거 자급제 오케이 말이 괜찮아. 상황은 안 돼요. 그때 분노가 안 끌어올라가지고 안 되는데. 그래. 예. 쏘아 붙이는 거야. 아니죠. 따지는 거죠. 제가 이 규정 알고 이 규정에 오는데 그 당시에 이제 규정들 끌고 와가지고 용팔이의 얘기하고 멘트는 뭐야? 안 된다. 그래도 뭐 그런 거 아는데 안 된다. 뭐 해줄 수 없고 뭐 안 된다. 무조건 안 된다라고 하더라고. 그러면 누나는 뭐야? 계속 버티는 거지. 그냥 이거 앞에서. 안 가고 죽어보자. 배 까고 그냥 들어 누워가지고 영업방에. 계속. 그랬더니 나중에 뭐래? 계속 서 있고 나중에 바꿔줬어. 그냥 말 안 하고. 와. 대단하다. 진상 용팔이도 질리게 만드는 진상 막가이. 근데 이게 그 누구도 뭐라고 할 수 없는 게 뭔지 알아? 뭐. 합리적인 맞지, 주장이야. 맞지. 나는 그 법규 내에서 합의를 받으려고 하는 건데 너가 불법이잖아 이렇게 그렇지, 하는 거니까 그렇지. 할 말은 없지. 아, 누나 진짜 세구나. 자, 이제 가야 되죠? 그게 합리적인 거잖아요. 한 시간 반 지났네. 아, 진짜요? 합리적으로 가야지. 4월 끝나면은 우리 구독자 예상 몇 명 봅니까? 지금 우리가 300명 넘었거든요. 450명? 진짜 끝까지 써가네. 450명. 아 요즘 상승 추세인데. 아, 그래요? 450명. 그러면은 아니야, 뭐 이거 맞히는 상품 있나요? 아니 450에서 끝내. 왜냐면 4월 끝나고 나서 가영이 누나가 확실히 감이 좋네요. 400명 겨우 채웠습니다. 4월 이러고 있을 거니까. 그럴 것 같아. 450명. 아니야. 또 유튜브 선배니까. 그렇죠. 아니야, 근데 추세가 좋다고 하니까. 750명? 750명. 네. 아, 만족이 안 되셔요. 거기서 1000명! 거기서 거깁니다. 네. 어차피. 1000명! 1000명! 오케이. 알겠습니다. 우리가 쓸데없이 자연방송 해보자고 해가지고 지금 뭐 여기 저 홍보 하나 없이 가고 있긴 한데 네. 이제는 오기야 오기. 죽어보자. 누가 이기나 유튜브 너네랑. 지금 명민이 진짜 혼자서 아니 씨, 이렇게까지 열심히 하는데 왜 안 늘어? 불합리하잖아. 아니 불합리하잖아. 나 열심히 하잖아. 그래. 홍보 안 한다 내가. 유튜브랑 죽어보자. 싸우는 거예요? 유튜브랑. 네. 알고리즘이랑 저는 혼자 홀로 싸우고 있습니다. 자 어쨌든 오늘 누나 너무나 감사드리고 네. 다음에 또 올 수 있어요? 나중에 또 불러주시나요? 누나 괜찮으면 우리는 고정으로 가지? 네, 조회수 잘 나오면 또 불러주세요. 오케이. 안 나오겠다는 알겠습니다. 소리네요. 조회수 2,000 넘으면 다시 혹시나 저희가 나중에 여쭤보면 나올 의사 있어요? 네, 2,000 안 넘을 것 같은데. 오 2,000은 넘을만 해요. 그래요? 네. 네, 2,000 넘으면 네. 2,000. 너무 오케이. 좋죠. 약속했어요? 네. 이거 구독자와의 약속입니다. 네. 오케이, 2,000. 빨리 가고 싶어하는 사람들의 네. 특징 어. 계속 박수 쳐. 하윤 씨는 하윤 씨 오셨었구나. 하윤 씨는 아니 아직 안 하는데. 하윤 씨는 아직 안 왔습니다. 아니 나는 마지막에 끝낼 때 가고 싶어지면은 모든 질문에 네. 하윤 씨 어떻게 오늘 괜찮으셨어요? 아이고 알겠습니다. 우리 네. 박가영 누나 많이 사랑해 주시고 네. 또 많이 찾아주시고 그리고 게임 할까요? 게임 할까요? 우리 또 남매 채널이니까 네. 많이 가서 우리 300명은 일단 가봅시다. 네. 많은 관심과 사랑 부탁드리겠습니다. 맞습니다. 자, 그러면 저희는 다음 시간에 또 재밌는 컨텐츠로 돌아올게요. 오늘도 함께 해주셔서 대단히 고맙습니다. 감사합니다.